Dame siano amasaina nungina aizola siagenpu siarongpi le siazosep ongpaina ongpuak chupa khat onghom phonnina nuina to pasian bereng china siagenpui no hina tuni changkon na lenina toy manina eite mikim kino se thailoi changina itau pan nui sarina Valamaina itau panu sandi yang ilungdam na telak riang. Hallelujah, hallelujah, amen, hallelujah, hallelujah. Itau pahui na hangina tulni le somle giat kumina siapi paina ong samina amaide sangnat le ong boy pi ma ma na to sialal nozui na kong tungkina. Tomani na kaki entek saga hina tu tu changin zong sialan lo zong ong pai dinga zon nang lo to pen usa pai ke ning ka si hina ayang tu te ke boy lalanom si ai hang ina ama pen section gam sung le biang na vai por pi vaya boy ma ma kitak la ma ma hai siang program to kidim tu ko mong pai thelo ri hai sianga a ke kia ong leng wang wang he ingina a hilai ta ka siapi pa mai de sang nama to ong samki kina siamang pi ta ki panina ong buai pi ma mai na ong sa sam na khau pai ma mai manina tui pi pai la tin ong leng wing weng hi hallelujah hallelujah ina hilai tak mun pen pasien thu phang pi ina leitung bu pa e azo mite suma chemai ni na kawi thai dana kaette ma mau na worship pyagdano isungina kha thu hile tak salam hile bangia kongette pen por piu pen tuina bang khathile abu pia na ka ong sim thai kai mani na pi ta kang tang hi hallelujah ke yari ngina hilai ta kong sing nyat pen man phakina kapaina sumbei khem pe song akhoni na beima le song abei ta hai lam tu jing na ka phoki hallelujah topan min thana tang ta hen ina tutung ina boy lathei ding ina chile salam panina sangna pangkhem pe lak panin aching lo pen ka hi hang ina lathei ding ina grace mark to ong ching veve kai men topa min ka phathi hallelujah ina hun sot zat chi hi loi manina ong gen zal zal ning ina pasian ina thu phang pian ke pen aizol salom ezi sialal no por pisuma vice chairman ka hi a church boda ina topang happy na to tuni chiang topanong kalsuan pina nungin zong a segen putang pai chen kain le loza ong mu sangya din nak pi tak na ang tang ma ma a mi sonong kha khiat te ong khau pai ma ma ina ama tung ton ina por pin zong phatum na tam pi tak nei ba na ka khang no teo por khat bang lung leng ma mai le kilo mina to belden zeng dam gen gen ding ina in tua za khop ina mau pen it na khaw guyong tu hi toy manina nakpi takina salom por pimin to nong kha khia du gospel te tunga song lungdamong pu king ei hallelujah hilai taka por pimite kong it siangin khalam hile salam zon hile mel thai vive hina a it na to akirim por pi nei manuna it na bek bek zong asim tak por pi na mel u zong mu nuam Hallelujah. In pasen thupa ong pia ina eya dam lai teng pen topa thupa sang teng hiang. Ye. Au ham pen panena hia sian na tua om hi pian ma leng tu lai le tunga. Ei bang ikimu ki thai pen topa thupa ai manena na pi takina kalung dam hi. Hina tu sing sangina a kate sipan no pina bang hiam chi le. Kana sep na lama pasen topa kinga hi lai da kong pai masakina topa hi US ka pai kik changina kan sep na a zakhan na te chong pang sakin chi ka thunget na hi hallelujah pasian chu paung pi na tulai tak ke ka sep na a hilai tak ka kongom khit na ma a sort pi ka kom khit na sa Mizoram chief minister CM pilot commander khatin ka oma tuina kum som le kum thum ka om khit na a hi ya hallelujah tua sunga a ahi police dan in mizogam police dan in chinese leng
กุมงาการเอโพสคาตาอมเทโลอะฮิยาอะยะเกกุมซอมเลกุมชุมกอมาตัวเชียงนะฮิสคิวริตี้ยูนิตาเป็นฟิตฟอร์สคังโนฟิตฟอร์สยังเบกเดมกุมซอมเลลีเลกุมงาตุงเสียอะเดโลฮิยาอะยะเกซงตัวเข็งฮิเพียนมาเลงซงกอมเทยาตัวทุสิมเพนเดนซองแกนดิฮิฮาเลลูยาฮีนาปาเซียนทุพองเปยนาคงไปไลนาซับอินสเปกเตอร์อัมบรันซ์อัมพลิสกายาตุยนาตัวปานินาอินสเปกเตอร์บูบอกชมินาตอปานงลามตอฮีฮาเลลูยาฮีนาตูร์กาซควาซอมเกลเกียร์คุมินามิโซรัมอัมพลิสเซคันด์บัตเทเลียนเอ็มเอพีตัวเป็นดิงทักินาบัตเทเลียนคัดอลางนาอกาลกับเป็นกาลกับน่าวต่างเป็นจักุกนัยอาลาฮีนะสมเกียรติเกียรติคุมาอาลังน่าสุงะองไปโตโตวินะตุนิเชียงเป็นมีตัวเกยตุนนาตุงเป็นมีสมเลนิอินสเปกเตอร์บอกชุมะกักายัวอาสมเลขัดนาเกฮีฮาเลลูยาเมลเทนเอโลเซียมนาปิลนาอันเนฮิโลไอสุงินะตัวบังอาดินมุนองลามโตเป็นตัวพระข้าเกศุงอมหีฮาเลลูยาฮาเลลูยาตัวเกศุงอมตัวพระข้าโนสุงอมเสียดฮีฮาเลลูยาตัวอีตัวพระข้าทุสิมิสิเป็นมีตั้มปีเลยตรงนี้นะเทโลปอลัมปนาอุโมเทโลตัวพระข้าเสียงโชเอสุงอมตักเสียงโมอาลัมดังปีมีเตนะซององฮาซาเทโลอีตักซาอินุนตังนามะมาซอมีแต่ฮาซาเทโลวินาตัวปานองลามตัววิฟอ๋ฮาเลลูยาก็ยังนี่นะอีกวันสอนนะเป็นจีละสายกี่ยาตัวปาขาทับิกไออีกแห่งเป็นอาตักินักเกี่ยตุงอองตัวฮีตัวปานมินชนะตั้งตาเห็นฮีน่าพัศยานุเอพินาฮังฮีน่าตูตุงฮีน่าคงจินนัสว่ากัสเคจูอลดิ้งเป็นฮิลัยตะกะฮาขัดซุงผมดีงาฮิลัยตะกะจิเลซาซอนปนินะกนาวปามุงเตอินกวนไอซงินกามังเตอินกวนไอซงินอมาตัวเตอินะตุงกอยกอยนะอะกอมดีงาตัวซงินะเอเสียเตซงินะมะไคเตซงินะนูโตเบียกเพียงนาเตซังคอมเบกชัมโลวินะตอปาคะเสียงทวินะนักปิตะกะอมปีนะมีเตตุงะลุงดํานาทูเกนเฮียดีงาซงินทุงเอทคอมดีงาซงินะกะฮุนอลเนซุนาอะลุงกุลงิยาทิฮาเลลูยาตัวเบกชัมลุยนะตัวปานะฮิลัยตะกะคงไปเช่นนั้นดิ่งนะเป็นอาลัมดังปีขดินะฮุนงุนสักินะอะขวัญเงติของอัจฉริยะฮิลาวจันคงสังตัวกระดินมุนอาดิ่งนะอาหักซาฮีนะไอซุงนะตัวปานลัมพิฮอนสักินะขันนี่อะขวัญกังเงตเป็นอามิดังอะฮิเทฮิลาวชูริยะฮิมาเลซงกับปูเตียวลุงสุมากับซูเปอร์เอนเทนเดนเตียวลุงสุมาตัวปานชุบังเปียกสักินะองพาลินะอะขวัญงาเทินะตัวบังองไปกะฮิยาตัวปานเลมาสักเละเกย์เซกัสเคจูร์เป็นเขาเนียงซูมินาองเกลสักินะฮิลายตะกะขัดเขาอมขิดเชียงินะตู้ขัดตบละมะดาลาเซียตัวเชียงจานขัดห้องเกียกินะตัวปานินะอัลลันตาอะเนสวีลละมะกะตัวกีกินตัวตอมเวอมินฮิลายตะกะโนเวมบาขะขัดตบลาสวิกจังินะตัวขิดเชียงินะอินเดียอะนิสอมชุมโนเวมบานิสอมชุมินะเชียกิกเป็นเมียงลำพันกะเกลนะไอฮีอาอินะนักพีตะกินะอีเสียพีปาไอซุงินะฮีปอลพีเสียเตดเดย์สังนากะตันเทเป็นเกียริงนะเลยตุงอาริงนะปัสเซียนลับเต้านะฮิคินลิมลิมฮีฮาเลลูยาเลยตุงบุบก็ยิเป็นกำขังเต้าโลปันนะองไปกะฮีอาฮิไลตะกงซิกลิมลิมฮิไลตะปูปิตะกะดินลิมลิมเป็นปาโตยนะอสังเป็นฮิพอดลิมลิมฮีฮาเลลูยาตัวปะหางอีเกี่ยเล่กองดินเทน่าควอริฟายน่าขัดสงันเอโลกะฮีอาตัวไอ้มันน่าตุนีน่าฮิลัยตะกะตัวปะหางอีน่าอหงเนฮีเสียปะไอ้สงินะมาไกเตตุงะนักพีตะกินะกะลุงดำน่าชูองปุลากอิงกะตามสงินะนู้กียงปนินะขาอันตัมพียงตัวดิ่งอิงอดิมเล่นุนตังน่าโตขาชูพะตัมพีตักโตกะหอมเขียนเสียจัดดิ่งนะองเจียสักดิ่งอยู่เตฮาเลลูยาลุงดำเอตุปานอีกันนะเข้มไปตั้งใจเรียนตุปานตุปังพิตาเข้ม